بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. إذا جاء نصر الله والفتح. ﷲ ގެ ނަޞްރާ ފަތަޙަ އަތުވެއްޖެ ހިނދެއް. ورأيت الناس يدخلون في دين الله أفواجا. އަދި ﷲ ގެ ދީނަށް މީސްތަކުން ބައިބަޔަށް ވަންނާތީ ކަލޭގެފާނު ދެކެވަޑައިގެންފި ހިނދެއް. فسبح بحمد ربك واستغفره إنه كان توابا. ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް ޙަމްދާއެކު ތަސްބީޙަ ވިދާޅުވާށޭ. އަދި ފާފަ ފުއްސެވުން އެދިވަޑައިގެން އެކަލާނގެ ޙަޟްރަތަށް ދަންނަވާށޭ. ހަމަ ކަށަވަރުން ގިނަ ގިނައިން ތައުބާ ޤަބޫލު ކުރައްވާ ކަލަކު ކަމުގަ އެކަލާނގެ ވޮޑިގެންވޭ.